약대동 그녀 구경하라고 대문을 활짝 열어 놓았다 내 맘도 모르고 꽃 한 뭉치 뽑혀 나간 밤 속이 상해 잠 못 이루고 꽃이 예쁘면 그냥 보고 즐기면 좋으련만 어찌 그리 잔인하게 몽땅 뜯어 갔을꼬 활짝 열어둔 대문을 닫아 버렸다 꽃 훔쳐간 그 여자 집에 연산홍과 자라는 있다고 해서 찾아 나서니 그 집 식탁 유리 밑에 쫙 갈려 있었네 꽃이 예쁘면 그냥 보고 즐기지 어찌 그리 잔인하게 몽땅 뜯었느냐 야단하니 그 여자 시아버지 그 여자 시아버지 그 여자 시아버지 그fte아버지 그 그리 잔인하는 것 그저 하다 너는 어디서